ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާ ޝުކުރު ދަންނަވަން. މި އުއްމަތުގެ ކައުއިތުރު ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ޞަލަވާތާ ސަލާމް ލެއްވުމަށް އެދި ދުޢާ ކުރަން. އަދި މި ދުޢާގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ، އާދެ، ޤައުމީ ދިފާޢީ ބާރުގެ ފަޚުރުވެރި ކޮމާންޑަރ އިން ޗީފް އިބްރާހިމް މުޙައްމަދު ޞާލިޙު، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ނާއިބު ރައީސް ފައިޞަލް ނަސީމް، ޢިއްޒަތްތެރި ދިފާޢީ ވަޒީރުގެ ވަޒީރު އަލްއުސްތާޛާ މާރިޔާ އަޙްމަދު ދީދީގެ ދެކަނބަލުން، ދައުލަތުގެ ވަޒީރު، އެކުވެރި ޤައުމުތަކުގެ ސަފީރުން، އެކްސަލެންސީސް، ކޮމިޝަނަރ އޮފް ޕޮލިސް މުޙައްމަދު ޙަމީދުގެ ދެކަނބަލުން، މުއައްސަސާތަކުގެ ވެރިން، ވައިސް ޗީފް އޮފް ޑިފެންސް ފޯސް ބްރިގޭޑިއަރ ޖެނެރަލް ޢަބްދުއްރަޙީމް ޢަބްދުއްލަތީފް، ޖެނެރަލް އޮފިސަރުން، ކޯތަކުގެ ސަރވިސްތަކުގެ ކޮމާންޑަންޓުން، އޭރިއާތަކުގެ ކޮމާންޑަރުން، ޔުނިޓްތަކުގެ ކޮމާންޑަރުން، ދިވެހި އަސްކަރިއްޔާގެ ކޮމާންޑް ސާޖަންޓް މޭޖަރ، ދިވެހި އަސްކަރިއްޔާގެ ފަޚުރުވެރި އިސް ޚިދްމަތްތެރިން، ސިފައިންގެ ލޮބުވެތި އާއިލާތަކާ، އަޅުގަނޑުމެންގެ ދަޢުވަތު ޤަބޫލު ކުރައްވާ ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އާދެ، ދިވެހިރާއްޖޭގެ ސިލްމާ ސަލާމަތުގެ ދިފާޢީ އައްޑަނަ ކަމުގަވާ ހިތްވަރުގަދަ ކެރޭ ފަޚުރުވެރި ދިވެހި ސިފައިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މިރޭ ފާހަގަ ކުރެވެމުންދާ 130 ވަނަ ސިފައިންގެ ދުވަހުގެ ތަހްނިޔާއާއި ހެޔޮއެދުންތައް ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙަށް ޤައުމީ ދިފާޢީ ބާރުގެ ފަޚުރުވެރި ސަފްތަކުގަ ހިމެނޭ ހުރިހާ ސިފައިންގެ ނަމުގަ އިޚްލާޞްތެރިކަމާއެކު އަރިސްކޮށް، މި އުފާވެރި ޖަލްސާއަށް މަރްޙަބާ ދަންނަވަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ފައިޞަލް ނަސީމާ، ޢިއްޒަތްތެރި ދިފާޢީ ވަޒީރު އަލްއުސްތާޛާ މާރިޔާ އަޙްމަދު ދީދީގެ ދެކަނބަލުންނާ، ޢިއްޒަތްތެރި ވަޒީރުންނާ، ބޭރު ޤައުމުތަކުގެ ސަފީރުންނާ، މި ޖަލްސާގަ ބައިވެރިވެވަޑައިގަންނަވާ އެންމެހާ ޢިއްޒަތްތެރިންނަށް މި އުފާވެރި ދުވަހުގެ ތަހްނިޔާ ދަންނަވާ، މަރްޙަބާ ދަންނަވަން. ސިފައިންގެ ދުވަހަކީ ދިވެހި އަސްކަރިއްޔާގެ އަގުހުރި ޤައުމީ ޚިދުމަތާ ސިފައިންގެ މަތިވެރި ޤުރުބާނީގެ ހަނދާންތައް އާކުރެވޭ ދުވަސް. ދީނާ، ޤައުމާއި، ރައްޔިތުންނާ މި ލޮބުވެތި ވަޠަން ދިފާޢުކޮށް، މި ފަސްގަނޑުގެ މިނިވަންކަމަށްޓަކާ ސިފައިން އަދާކުރާ މުހިއްމު ދައުރާ، އަގުހުރި ޒިންމާއާ، ބުރަ ބޮޑު މަސްއޫލިއްޔަތުތައް އުފުލުމުގަ މާތް ﷲ ގެ ވާގިފުޅާއެކު ނުގުޑާފަދަ ވަރުގަދަ ޢަޒުމެއްގަ އަބަދުމެ ސާބިތުވެ ތިބުމަށް ޢަޒުމު އާކުރާ ދުވަސް. މި އުފާވެރި ދުވަހުގެ ތަހްނިޔާއާ ހެޔޮއެދުންތައް މި ޖަލްސާގެ ފަޚުރާ ޝަރަފް ކަމުގަވާ ހިތްވަރުގަދަ ސިފައިންނަށާ ސިފައިންގެ ލޮބުވެތި އާއިލާތަކަށް އަދި ހަމަ އެހެންމެ އަސްކަރިއްޔާގެ އިސް ޚިދްމަތްތެރިންނަށް މި ޖަލްސާއަށް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. އާދެ، ފާއިތުވި ދެ އަހަރެއްހާ ދުވަހު އަޅުގަނޑުމެން މި ވޭތުކުރީ ކޮވިޑް-19އާ ދެކޮޅަށް ކުރި ހަނގުރާމައިގެ ތެރޭގަ. ކޮވިޑް-19އާ ގުޅިގެން ސިފައިން ހިންގި އޮޕަރޭޝަންގަ ރައްޔިތުންނާ ގައުމު އިސްކޮށް، ގިނަ ދުވަސްތަކެއް ވަންދެން އާއިލާޔާ ދުރުގާ ތިބެ، ސިފައިން އަދާކުރީ ޤައުމީ އަދި އިންސާނީ ވަރަށް މަތިވެރި ޚިދްމަތެއް. އެކަން ރައްޔިތުން ބަލައިގަންނަ ކަމީ އަޅުގަނޑުމެން ސިފައިންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. ކޮވިޑް 19ގެ ޢާލަމީ ވަބާއިން އަރައިގަތުމަށްޓަކާ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ މުޅި އޮޕަރޭޝަންގެ މޭސްތިރިއަކަށް ހުންނަވައިގެން ސަރުކާރުގެ ދުރު ވިސްނުންފުޅާ އެއްގޮތަށް ދިފާޢީ ވަޒީރުގެ އިރުޝާދާއެކު ސިފައިންގެ ސަފުތައް ބަދަހިކަމާއެކު ވަރުބަލިކަމެއް ނެތި ދައްކުވާދިނީ ސިފައިން އަބަދުވެސް އިސްކުރާނީ ރައްޔިތުންނާ ޤައުމީ ވާޖިބުކަން. އާދެ، މިއަދު ދިވެހި އަސްކަރިއްޔާ ބައްޓަން ކުރަމުން މިދަނީ ވިސްނުންތެރިކަމާއެކު ކަނޑައެޅިފައިވާ ވަކި ސިޔާސަތުތަކެއްގެ ތެރެއިން އަދި ޑޮކްޓްރިންއެއްގެ އަލީގަ އިސްތިރާޖީ ޚާއްޞަ ލަނޑުދަނޑިތަކެއް ޙާޞިލް ކުރުމަށް. އެންމެ ބޮޑު އިސްކަމެއް ނުވަތަ ސްޓްރެޓީޖިކް ޕްރިއޯރިޓީއެއް ދެވިފާ މިވަނީ ދިވެހި ސިފައިން ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޚިދްމަތްތައް ހަރުދަނާކުރުމަށާ، ބަދަލުވަމުން އަންނަ ނުރައްކާތެރި ސަލާމަތީ މަސްރަޙާއި ކުރިމަތިލުމަށް ތައްޔާރުވުމުގެ އަމާޒުގަ އަސްކަރިއްޔާގެ އޮޕަރޭޝަނަލް ގާބިލްކަން އިތުރުކުރުމަށް. އެގޮތުން، ދިވެހިރާއްޖޭގެ ގައުމީ ދިފާޢީ ބާރުގެ ކޮމްބެޓް ފޯމޭޝަންތަކާ، ޔުނިޓްތަކާ، ޚާއްޞަ ބާރުތައް ނުވަތަ ސްޕެޝަލް އޮޕަރޭޝަނަލް ޔުނިޓްތަކަށް ބޭނުންވާ ސްޓޭޓް އޮފް ދި އާޓް ނުވަތަ އެންމެ ޒަމާނީ އާލާތްތަކާ، ވަސީލަތްތަކާ، ހަތިޔާރު ހޯދާ، އަދި އެ އަމާޒުގަ އިތުރު މަސައްކަތްތައް އަޅުގަނޑުމެން މިގެންދަނީ ކުރަމުން. ކައުންޓަ ޓެރަރިޒަމް އަދި ޓްރާންސްނޭޝަނަލް ސެކިއުރިޓީ ތްރެޓްތަކަށް ކުރިމަތިލުމުގެ ގާބިލްކަން އިތުރުކުރުމުގެ ގޮތުން ބޭނުންވާ އާލާތްތަކާއި އުޅަނދުތައް ސަރުކާރުންނާއި ބޭރުގެ ގައުމުތަކުގެ އެހީގަ މިހާރުވެސް ހޯދި އަދި އިތުރަށް ހޯދުމުގެ މަސައްކަތްތައް ހަލުވި ދުވެއްޔެއްގަ ކުރިއަށް ދާކަން އަޅުގަނޑު އުފަލާއެކު ފާހަގަކުރަން. ރާއްޖޭގެ ބިޔަ ބޮޑު ކަނޑުގެ ސަރަހައްދު ބެލެހެއްޓުމަށް ދިވެހި އަސްކަރިއްޔާގެ ކޯސްޓް ގާޑުގެ ގާބިލްކަން އިތުރުކުރުމަކީ އެންމެ މުހިއްމު އެއް އަމާޒު. އެގޮތުން، ކުރިން ނޮން އޮޕަރޭޝަނަލް ހާލަތުގަ ހުރި ކޯސްޓް ގާޑުގެ ގިނަ އުޅަނދުތަކެއް މަރާމާތުކޮށް، މިހާރު ވަނީ އޮޕަރޭޝަނަލް ހާލަތަށް ގެނެވިފަ. އަދި ހަމަ އެހެންމެ، މިހާރު ކުރިއަށްދާ މެރިޓައިމް ރެސްކިއު ކޯޑިނޭޝަން ސެންޓަރުގެ މަސައްކަތް ނިމުމުން، ކަނޑުމަތީގަ ހާލުގަ ޖެހޭ ފަރާތްތަކާ ގެއްލޭ މީހުން ހޯދުމުގަ އެމްއެންޑީއެފުން ކުރަމުން ގެންދާ މަސައްކަތަށް އިތުރު ކުރިއެރުމެއް ލިބިގެން ދާނެކަން އަޅުގަނޑު ފާހަގަކުރަން. އަދި އެމްއެންޑީއެފުން ސިވިލް ޑިފެންސް ނުވަތަ މަދަނީ ދިފާޢުގެ ޚިދްމަތް ފޯރުކޮށްދޭ މައިގަނޑު އެއް ޚިދްމަތް ކަމުގައިވާ ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސްގެ ޚިދްމަތްތައް ވެސް އިތުރަށް ފުޅާކުރެވި، ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ތަމްރީނު ދެވި ވަނީ އިތުރަށް ގާއިމްކުރެވިފަ. އާދެ، ސަލާމަތީ ގޮތުން ބަލާއިރު، ދުނިޔޭގެ މަސްރަހު ކުރިޔާ ހިލާފަށް މިވަނީ މުޅިންހެން ބަދަލުވެފަ. މިއަދު ގަބޫލުކުރަންޖެހޭ އެންމެ ބޮޑު ހަގީގަތަކީ، އެއްވެސް ގައުމަކަށް ބޮޑަސް ކުޑަޔަސް، އެ ގައުމެއް އަމިއްލަޔަށް އަދުގެ ސަލާމަތީ މަސްރަހުގަ ފެންނަމުންދާ ޓްރާންސްނޭޝަނަލް ސެކިއުރިޓީ އަދި ހައިބްރިޑް ނުރައްކާތައް ނުވަތަ ތްރެޓްތަކާ ކުރިމަތި ނުލެވޭނެކަން. އޭގެ ތެރޭގަ ކަނޑުފޭރުމާ، އިންސާނީ ވަގުފާރިއާ، ކްރޮސް ބޯޑާ ޓެރަރިޒަމްއާ، ޑްރަގް ޓްރެފިކިންއާ، ގަވާއިދާ ޚިލާފަށް މަސްވެރިކަން ކުރުން ފަދަ ކަންކަން ހުއްޓުވޭނީ ގައުމުތައް ގުޅިގެން ކުރާ ބުރަ މަސައްކަތުންކަން. އާދެ، ޑިފެންސް އެންޑް ސެކިއުރިޓީ ކޯޕަރޭޝަން އިތުރަށް ފުޅާކުރެވި، ވަރުގަދަ ކުރެވިގެންކަން. އެހެންކަމުން، ދިވެހިރާއްޖޭގެ ގައުމީ ދިފާޢީ ބާރުގެ މުހިއްމު އެއް އިސްތިރާޖީއަކީ، ބޭރުގެ އަސްކަރިއްޔާތަކާ އެކު ޒަމާނުއްސުރެ އޮތް އެކުވެރި އަދި ބަދަހި ގުޅުން ދެމެހެއްޓުމާ، އެ ގުޅުންތައް އިތުރަށް ވަރުގަދަކުރުން. އަދި މި ގުޅުންތަކުގެ ތެރެއިން ދިވެހި އަސްކަރިއްޔާގެ އަސްކަރީ ގާބިލްކަމާ އިންސާނީ ވަސީލަތްތައް އިތުރަށް ތަރައްގީކުރުން. އެހެންކަމުން، ގިނަ އަދަދެއްގެ ސިފައިން ދަނީ ބޭރުގެ އެކި ގައުމުތަކުގަ ތަމްރީން ކުރެވެމުން. ހަމައެހެންމެ، ބޭރު ގައުމުތަކުގެ އަސްކަރިއްޔާތަކާއެކު މިހާރު ވަނީ ގިނަ ގުނަ ތަމްރީންތައް، ބައިލެޓަރަލް ޖޮއިންޓް އެކްސަސައިޒްތަކާ ޓްރޭނިން ޕްރޮގްރާމްތައް ފެއްޓިފަ. އާދެ، ބޭރުގެ އަސްކަރިއްޔާތަކުން ދިވެހި ސިފައިންނަށް ގިނަ ގުނަ އެހީތެރިކަމާ ޚިދްމަތް ލިބެމުން ދާ ހިނދު، އަޅުގަނޑު ކޮންމެސް އެއްޗެއް އިނގިރޭސި ބަހުން ވެސް ދަންނަވާލާނަން. Excellencies and distinguished guests, as we proudly celebrate the 130th anniversary of the Maldives National Defence Force, we are truly honored by your graceful presence here tonight. We are witnessing an era of significant geopolitical transformation. The security landscape has become more uncertain, intricate, and complex today. With the manifestation of hybrid irregular warfare and transnational security threats taking a center stage, we are compelled to work together. Countering threats such as cross-border terrorism, illicit trafficking, IUU fishing have become high security priorities today. Hence, building the operational capabilities and capacity of the Maldives National Defence Force and creating greater maritime domain awareness, as well as ensuring mutual security, remain at the helm of our defence and security cooperation efforts. Therefore, we profoundly and truly value your consistent support and assistance towards this important endeavor. Thank you. އާދެ، ސިފައިންގެ މި ފަޚުރުވެރި ދުވަހު ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ދޭން އޮތް ޔަގީންކަމަކީ، ދިވެހި އަސްކަރިއްޔާއިން މި ލޮބުވެތި ވަޠަންގެ މިނިވަންކަން ހިމާޔަތްކޮށް، ދިފާޢުކޮށް، ގައުމީ އެންމެ މަތީ މަސްލަހަތުތައް ރައްކާތެރި ކުރުމުގަ ދިވެހި ސިފައިން ސާބިތުވެ އަބަދުމެ ދެމި ތިބޭނެކަން. ސިފައިންގެ ކޮންމެ މީހަކީ މި ގައުމުގެ މިނިވަންކަމާ، ސިޔާދަތާ، އިސްތިގްލާލްގެ ދިފާޢުގަ ގުރުބާން ވާން ޖެހިއްޖެނަމަ، ފުރާނައިން ވެސް ގުރުބާން ވާން ކެރޭނޭ، ފަސް ނުޖެހޭނޭ ހިތްވަރުގަދަ ފަހުލަވާނެއްކަން. އާދެ، މިއަދު ދިވެހި އަސްކަރިއްޔާ ތަފާތު ރޮނގުތަކުން ހޯދަމުންދާ މި ކުރިއެރުންތައް ހޯދަމުން މި ދަނީ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު އަސްކަރިއްޔާގެ ކުރިއެރުމާ ތަރައްގީއަށް ކުރައްވާ މިންނެތް މަސައްކަތްޕުޅާ ދެއްވާ އިސްކަމުގެ ސަބަބުން. ސިފައިންނަކީ ޕްރޮފެޝަނަލް އަދި ގާބިލް ބަޔަކަށް ހެއްދެވުމަށް އެމަނިކުފާނު ދެއްވާ އިސްކަމުގެ ސަބަބުންކަން ޔަގީން. އެހެންކަމުން، ދިވެހި އަސްކަރިއްޔާގެ ހުރިހާ ރޭންކްތަކެއްގެ ނަމުގަ އެމަނިކުފާނަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު މި ފުރުޞަތުގަ ޝުކުރު ދަންނަވަން. އަދި އިއްޒަތްތެރި ދިފާޢީ ވަޒީރު އަލްއުސްތާޒާ މާރިޔާ އަޙްމަދު ދީދީ ދިވެހި އަސްކަރިއްޔާގެ ކަންކަމުގަ ދެއްވާ އިރުޝާދާ، ޢަމަލީ މައިދާނުގަ ޝާމިލްވެ ހުންނަވައިގެން ކުރައްވާ މަސައްކަތްޕުޅުތަކާ، ސިފައިންގެ ކަންކަން ތަރައްގީ ކުރެއްވުމަށް ދެއްވާ ޚާއްޞަ ސަމާލުކަން ފާހަގަކޮށް، އެކަމަނާއަށް ވެސް އަސްކަރިއްޔާގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް އަޅުގަނޑު މިއަދު އަދާކުރަން. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ދިވެހި ސިފައިން ކުރަމުން ގެންދާ މަސައްކަތްތަކާ ދޭ ޚިދްމަތް ރައްޔިތުން ބަލައިގަނެ، ސިފައިންނަށް ދޭ އިޙްތިރާމާ ލޯތްބަކީ މިއަދު ސިފައިންނަށް ލިބޭ އެންމެ ބޮޑު ހިތްހަމަޖެހުން. އެހެންކަމުން، ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ގައުމީ ދިފާޢީ ބާރުގެ ނަމުގަ މި ފުރުޞަތުގަ އަޅުގަނޑު ވަރަށް ޚާއްޞަ ޝުކުރެއް ރައްދުކުރަން. އާދެ، މިރޭ އެކި އެކި ޝަރަފްތައް ހޯއްދަވާ، އެކި އެކި މުއައްސަސާތަކުގެ ވެރިންނާ އަމިއްލަ ފަރާތްތަކަށް އަޅުގަނޑު މަރުޙަބާ ދަންނަވާ. އަދި އެފަރާތްތަކަށް ވެސް އަޅުގަނޑު ކުރީބާގަ ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް އަރިސްކުރަން. ގައުމީ ދިފާއީ ބާރުގެ ލަފާދޭ މަޖިލީހާ، އެކި އެކި ކޮމާންޑަރުންނާ، ޖޮއިންޓް ސްޓާފް އޮފިސަރުންނާ، ސްޓާފް އޮފިސަރުންނާ، ވޮރަންޓް އޮފިސަރުންނާ، ސީނިއާ އެންލިސްޓެޑް ލީޑަރުންނާ، އަދި އެންމެހާ ރޭންކްތަކުގެ ސިފައިންގެ މަސްއޫލިއްޔަތު އަދާ ކުރުމަށް ކުރަމުންދާ މިންނަތް މަސައްކަތްތައް ފާހަގަކޮށް، ހުރިހާ ސިފައިންނާ ސިފައިންގެ ލޮބުވެތި އާއިލާތަކަށް މި ފަޚުރުވެރި ރޭ އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ދިވެހިރާއްޖޭގެ ޝަރަފްވެރި، ފަޚުރުވެރި ސިފައިން. ސިފައިންނަކީ މި ގައުމުގެ ދިފާއީ ފާރު، މި ގައުމުގެ މިނިވަންކަމުގެ ރަމްޒު، ދިވެހީންގެ ރައްކާތެރިކަމާ ސަލާމަތުގެ އުއްމީދު. އެހެންކަމުން، މާތް ﷲ ގެ ވާގިފުޅާއެކު، ގައުމުގެ މިނިވަންކަމާ ސިޔާދަތުގެ ދިފާއުގަ އަޅުގަނޑުމެން ކޮށްފާވާ މުޤައްދަސް ހުވާގެ މަތީގަ ޕްރޮފެޝަނަލް ކަމާއެކު ސާބިތުވެ ތިބުމަށް ތިޔަ ހުރިހާ ސިފައިންނަށް އަޅުގަނޑު މިއަދު އިލްތިމާސް ކުރަން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ މާތްވެގެންވާ އިސްލާމް ދީނާ، ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ، ސިޔާދަތާ، އިސްތިޤްލާލް ދިފާއުކޮށް، ރައްކާތެރިކުރުމުގެ ހިތްވަރާ ސާބިތުކަން އަބަދުވެސް ދިވެހި ސިފައިންނަށް މިންވަރުކޮށް ދެއްވުން އެދި، މާތް ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން. ހިތްވަރުގަދަ ކެރޭ އަދި ފަޚުރުވެރި ދިވެހި ލަޝްކަރަށް އަބަދުވެސް ނަޞްރާ ނަސީބު މިންވަރު ކުރައްވާށި. އާމީން. ކުރިއަށް ދިވެހި ސިފައިން، ކުރިއަށް ދިވެހި ޤައުމު. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.